พี่น้อง พ่อเอ๊ะ ภักดี พลล้ำ ระเบียบวาทะศิลป์ ผู้บริหารระเบียบวาทะศิลป์ ลาวออกมาโพสต์ว่าจั่งซี้ละ มีคนว่าให้เว้าหยาบๆ สร้างเรื่องดราม่าดุๆ คนสิได้ติดตามหลายๆ มันแม่นอยู่ติ พะนะว่า มีคนไปบอกลาวให้เว้าหยาบๆ สร้างเรื่องดราม่าดุๆ สิได้มีคนติดตามหลายๆ ลาวเลยสงสัยว่ามันแม่นอยู่ติ พะนะว่า บัดนี้บรรดาเอฟซีทั้งหลายก็เลยไปเม้นบอกลาว ส่วนใหญ่สิบอกว่าที่ติดตามระเบียบ เพราะว่าระเบียบบ่มีข่าวดราม่า ระเบียบบ่มีเว้าคำหยาบคำมึน พะนะว่าระเบียบเป็นวงที่มีระเบียบเรียบร้อยสมชื่อ เขาเจ้าก็เลยพาติดตาม บ่ด่ากัน บ่หยาบใส่กัน บ่ดราม่าใส่กัน เอฟซีทั้งหลายสิเว้าไปประมาณนี้ ที่ชื่นชอบระเบียบเพราะเป็นอย่างนี้ ชื่นชอบที่ผลงาน ไม่ได้ชื่นชอบที่ดราม่า พี่น้องเอ๋ย เอฟซีส่วนใหญ่สิตอบเป็นแนวเดียวกันจั่งซี้เด้อ อีพ่อเด้อ มีเบิ้ล ปทุมราช เบิ้ล ปทุมราช เพิ่นเคยเล่นหนังร่วมกันหลายเรื่อง เพิ่นเลยบอกว่า อย่าครับพ่อ ปล่อยให้เป็นช่องทางของผม ผมจะได้เอาไว้ใช้ปกป้องพ่อ เบิ้ลก็บ่ให้เว้าพ่อ ปล่อยให้เป็นช่องทางของเบิ้ล สิได้เป็นช่องทางในการปกป้องพ่อ ผู้ใดมาด่าพ่อ เบิ้ลสิจัดการเอง หยาบใส่มันเอง ใหม่ พัชรี อีกคนหนึ่งก็มาบอกว่า เรื่องนี้เดี๋ยวลูกจัดการเองจ้ะพ่อ พะนะว่า ใหม่ พัชรีก็สายฮาร์ดคอร์ สายด่า ผู้ใดด่ามาฉันด่าตอบค่ะ อย่าไปเล่นกับใหม่ พัชรีจ้า มันเป็นสายไผสายมันพี่น้อง คันผู้ใดมักด่านี่ก็ด่า ด่า ด่ามา ด่ามาก็ด่ามา ด่ามา เอฟซีซุมื้อนี้ก็หลายหลายเด้ แต่บ่แม่นสายระเบียบ สายระเบียบเป็นสายระเบียบเรียบร้อย คือสมกับชื่อลาวพี่น้องเอ๋ย คันด่าไปให้เบิ้ลด่า ไปใหม่ด่า ทางอีพ่ออย่าสูด่า อึ่งก็บ่อยากให้พ่อด่า พ่อระเบียบอย่าสูไปด่า อย่าสูไปด่า โอ้ พ่อเอ๊ะ อย่าสูไปด่ามา อย่าสูไปเว้าคำหยาบพี่น้อง อย่าไปด่ากัน อีพ่อเอ๋ย เว้าพื้นข่าวด่ามา ซุมใดด่ามาใส่กันนี่ โอ้ย ผู้อ่านข่าวนี่ลำบากใจ ลำบากใจ ปวดหัว ปวดหัว คันอ่านข่าวคนผิดกันด่ามาใส่กันนั่นน่ะ คันไปอ่านข่าวให้ฝั่งหนึ่ง ฝั่งหนึ่งก็บ่พอใจ อ่านข่าวให้ฝั่งหนึ่ง ฝั่งพี้ก็บ่พอใจ คันอ่านข่าวสองฝั่ง พัดว่าเฮาเป็นนกสองหัว อ้าว มากิน ยาก ยาก พี่น้องเอ๋ย แต่ว่าข้อยนี่พยายามทำตัวให้เป็นกลางที่สุด บ่เข้าฝ่ายหนึ่งฝ่ายใด พี่น้องเอ๋ย คันเพิ่นย่องมาปึ๊บ โอ้ คันเพิ่นทำดีมาปึ๊บ เฮาก็ต้องย่อง ต้องชื่นชมเด้ คันเพิ่นทำผิด ทำชั่วบ่ถูกต้องมาปึ๊บ เฮาบ่ด่าเด้ แต่เฮานำเสนอตามเหตุการณ์ที่มันเกิดขึ้น ข้อยบ่ด่า คันข้อยด่าปึ๊บนี่ โอ้ย เอฟซีเขาเจ้าถล่ม ถล่มทลาย พี่น้องเอ๋ย เพราะว่าเขาเจ้าปกป้องกัน ไผว่าชั่วเฮาก็ว่าดี ไผว่าผักชีเฮาก็ว่าผักบั่ว ไผว่าขี้กัวก็ว่าทองคำ เพราะว่าเป็นลูกของข้อย ฉะนั้นอย่าไปแตะลูกเพิ่น คันลูกเพิ่นเฮ็ดดีย่องเต็มที่ได้อยู่ คันลูกเพิ่นเฮ็ดชั่วเฮ็ดบ่ดีนี่ ว่าบ่ได้ ว่าบ่ได้ คันว่าได้เจ้าเตรียมตัวตายละงางโลด มีแต่นำเสนอตามเหตุการณ์ที่มันเกิดขึ้น ซุมท่านผู้ชมก็วิเคราะห์วิพากษ์วิจารณ์เอง ซุมวิพากษ์วิจารณ์ก็อย่าไปด่าเขาพี่น้อง คันด่าเขามาหลาย เขาปรับไหมใส่โทษ ขึ้นโรงขึ้นศาลก็สิยากอีก เพราะว่าสายด่านี่เขาเจ้าก็ด่าจังเด้ ฟังแต่ซื่อโลด สายด่ามาเพิ่นก็ด่ามาจัง ผู้ใดด่ามาใส่เพิ่น เพิ่นด่ามากลับทันที นั่นละ อีพ่อละ อีพ่อเอ อีพ่อเอ๋ย ให้ลูกเว้าอีกจักเทื่อหนึ่ง เอฟซีทั้งหลายส่วนใหญ่ก็สิบอกอีพ่อว่า อย่าสูไปด่ามา อย่าสูไปใส่คำหยาบ อย่าสูไปสร้างเรื่องที่มันบ่ดีเลย อีพ่อเอ๋ย อยู่แบบนี่ละ อยู่แบบที่ระเบียบเฮาเป็นนี่ละ แบบระเบียบเรียบร้อย สมชื่อนี่ละ เอฟซีส่วนใหญ่ติดตามผลงานของระเบียบพี่น้อง แม้นว่าผู้ติดตามคุณพ่อจะมีเพียงหลักหมื่น แต่ว่างานคุณพ่อติดกันเลยนะ งานระเบียบนี่พูนไปฮอดปี 70 แล้วพี่น้องเอ๋ย งานถ่ายละครถ่ายหนังส่วนตัวอีพ่อเออีกบัดเนี่ย ต้าวหยอง ต้าวท็อป นารา แม้นว่าคนจะติดตามหลักแสน แต่ว่ามาลัยนี่ล้นคอนะ มาลัยหลักแสนหลักล้านก็ฮอด พี่น้องเอ๋ย บ่หาแต่คนติดตามเป็นหลักล้านดอก น้องอุ๋งอิ๋งคนติดตามก็หลักแสนคือกัน มาลัยน้องอุ๋งอิ๋งก็ล้นคอเหมือนกัน บ่ต้องหาแต่คนติดตามหลักล้านดอกพ่อเอ๋ย ส่ำนี้ซุมอีพ่อก็ฮุ่งเฮียงเหลียงเหลี่ยมแล้ว งานก็บ่บาดบ่ไหว มาลัยก็ล้นคอล้นแขนแล้ว เป็นแบบนี้ล่ะคุณพ่อเอ๋ย นั่นละ เอาโพสต์ของคุณพ่อเอะ ภักดี พูลล้ำ มาวิเคราะห์วิจารณ์ มาเว้าสู่กันฟัง จากเสียงอื่นคนเก่า สวัสดีครับ สวัสดีครับ